นี่ โอ้ย ได้แล้วครับ คู่หนึ่งมื้อนี้ ตับเต่าก็มีพี่น้อง โอ้ย ตัวนี้ นี่ครับ โอ้ย ตอนผมส่อนนั่น ก้มลงเบิ่งนี่ ฟูองโลงเองเลงเลยครับ สวัสดีครับพ่อแม่พี่น้อง พ้อกันอีกแล้วนะครับ กับช่องเข้าป่าสไตล์ทิวครับ มื้อนี้ก็อยู่กับบ่าวทิวคือเก่าครับพี่น้อง มื้อนี้บ่าวทิวสิพามาส่อนเนาะครับพี่น้อง นี่ พิกัดเก่าแล้วครับพี่น้อง บ้านขอนแป้น อำเภอบุณฑริก จังหวัดอุบลราชธานีครับ นี่ครับพี่น้อง ไม้เฮา โอ้ย บ่ได้มาส่อนโดนแล้วเนาะพี่น้อง มาครับ มาลุ้นนำกันครับ มื้อนี้ว่าสิหมานบ่เนาะครับ พี่น้อง โอ้ย ตอนยำฟูองโลงเองเลงขึ้นเลยครับ โอ้ย เดี๋ยวพี่น้องแกะของก่อนครับ ของมัดแอวไว้เนาะครับ มาครับพี่น้อง เก็บใส่ของมานี่ โอ้ย เพียตัวใหญ่ๆ เลยครับ มีแต่ตัวใหญ่พี่น้อง วันนี้ก็มาหลายคนอยู่เนาะครับพี่น้อง เพิ่นก็พากันส่อนอยู่อีกทางหนึ่งพุ้นล่ะครับ บ่ได้มาหลายมื้อแล้ว แมงดาสิบ่ลงบ่พี่น้อง มาล่าสุดก็ได้ห้าหกโตอยู่เนาะครับแมงดา มาลุ้นนำกันครับมื้อนี้สิได้จักโตเนาะ โอ้ย ยังมีอยู่พี่น้อง จำรอบสองครับ โอ้ย นี่ มีตัวใหญ่ครับ เบิ่งที่ละนี่พี่น้อง นี่ ขนาดย่ำรอบสองเลยนี่ครับ เบิ่งครับ นี่แหละครับพี่น้องเฮา ส่อนแมงตับเต่าครับ ส่อนไปส่อนมานี่ แมงดาก็สิขึ้นเนาะครับบัดนี้ ยำให้มันแตกก่อนครับพี่น้อง ยำบ่แตกก็บ่ได้เด้อครับแมงดา โอ้ย คักขนาดพี่น้อง พี่ อู้ มีแต่ตัวใหญ่ครับ 3-4 บาทพี่น้อง อุ้ยพี่น้อง พี่น้อง อุ้ย นี่ นี่พี่น้อง ยำไปยำมาขึ้นเลยครับ นี่ แมงดาครับ โอ้ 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 นี่ โอ้ ใส่ของครับพี่น้อง ตับเต่าก็มีอยู่ครับนี่ โอ้ นี่แหละครับพี่น้อง ยามเฮายำมันขึ้นพี่น้อง โอ้ พี่น้อง พอแล้วครับนี่ โอ้ย เก็บขี้เหงื่อออกนี่ หมุนอุยุอุยุอยู่ครับนี่ เป็นคู่เลยครับ มาครับพี่น้อง นี่ โอ้ย ได้แล้วครับ คู่หนึ่งมื้อนี้ ตับเต่าก็มีพี่น้อง อุ้ย ตัวนี้ แมงตับเต่าก็มีแต่ตัวใหญ่ๆ เนาะครับพี่น้อง รอบนี้ รอบก่อนเข้ามาก็ยังบ่ทันใหญ่ปานใดครับ เริ่มบ่ถืกแล้วพี่น้อง มันสิยับเนาะบัดนี้พี่น้อง ยับไปทางพุ้นแล้วครับ หามีอีกพี่น้อง โอ้ย มีอยู่พี่น้อง มันตับเต่ามีแต่ตัวใหญ่ๆ เลย ขี้เหอะก็หลายพี่น้อง โอ้ย นี่ครับ โอ้ย วันสิสาวคุณบ่นี่พี่น้อง เดี๋ยวสิส่อนให้เบิ่งอีกสองสามรอบครับพี่น้อง หม่องนี้ถืกดีอยู่ครับ ซ้ำก็ยังพอได้อยู่พี่น้อง บาท 5 บาท 10 อยู่ครับ คือว่าถืกดีอยู่พี่น้อง ครับพี่น้อง เฮาก็สิส่อนหยับไปนำฝั่งนี่เนาะครับ หยับไปเรื่อยๆ ครับ พี่น้อง พี่น้อง ย่ำไปแมงตับเต่าก็ฟูองโลงองโลงขึ้นครับ แมงดาก็มีครับ โอ้ย ตัวที่สามแล้วครับมื้อนี้ นี่ครับ โอ้ย ตอนผมส่อนนั่น ก้มลงเบิ่งนี่ฟูองโลงเองเลงเลยครับ คักขนาดหม่องนี้ มาครับ มาย่ำอีกจักรอบครับพี่น้อง เสือมีครูเนาะครับ พี่น้อง ได้อีกแล้วพี่น้องนี่ นี่ครับพี่น้อง โอ้ย ได้อีกแล้วตัวหนึ่งครับนี่ ไตโกยๆ เลยเนาะ สี่โตแล้วครับพี่น้องมื้อนี้ ส่อนนี่แล้ว สิไปส่อนนำซุมเพิ่นพุ้นแล้วครับ ว่าหันเพิ่นก็พากันได้อยู่ครับ ไปครับพี่น้อง ไปส่อนนำซุมเพิ่นพุ้นครับ ส่อน ส่อน บ่าวทิวส่อน นั่นล่ะ ได้แต่หันละตัวหนึ่ง หันนั่น ลุย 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 หมานบ่ อุ้ย พี่น้อง นี่ครับ แมงตับเต่าครับ มีแต่ตัวใหญ่ๆ ครับ โอ้ย เข้าเสื่อเลยพี่น้อง โอ้ย ไตดีขนาดนั้น เอาเด้อ บ่าวทิว เอาเด้อ เอาเด้อ เขาถือกับบ่าวทิว เอาเด้อ เอาเด้อ เอาคือกันเลยพี่น้อง นี่ก็ตัวมันๆ ครับวันนี้ มวนหลาย นี่ ขีด โอ้ย กำใหญ่แฮงเลย นี่พี่น้อง โอ้ย มีแต่ตัวใหญ่ๆ ครับ แวบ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  ข้าวเดียว เอือ ไตดีขนาดพี่น้องนี่ โอ้ย แมงดา แมงดาโลก แมงดาโลก นี่ นั่นมาเลย โอ้ย แต่คนเล็ก เขาคุบเอาเลยพี่น้อง เห็นดากแล้วเว้ย เดี๋ยวประจัดอยู่ โอ้ เอาคู่มันเหรอพี่ดาว หาคู่มัน นี่ครับ ส่อนไปเรื่อยๆ ครับนี่ บาดละสี่ห้าโตนี่นะครับ แถวนี้ นั่น เกือบออก เอาแล้วพี่น้อง เอาอีกแล้ว เอาอีกแล้วเว้ยเพิ่น แน่ครับ เขา โอ้ย เขาตัวเดียว มาเด้อพี่น้องเอ้ย มาเด้อ ขวัญเอ้ย เอ้ย มาเด้อ ขวัญเอ้ย เขา องคู่บ่เข้า ไม่เข้าตัวเดียว เอาไปพี่น้อง อู้ ม่วนขนาดครับมื้อนี้ อู้ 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 พากันยำให้แมงดาขึ้นครับพุ้น ได้พุ้นละสองสามตัวแล้วครับ อยู่นี่ผมพอแต่ได้ครับ อู้ย ตัวยางใหญ่เลยครับ เอาละครับพี่น้อง ก็ได้เวลากลับบ้านแล้วครับมื้อนี้ ก็หมานอยู่เนาะครับพี่น้องนี่ โอ้ย เทออกจากของแล้วพี่น้องพี่ แมงตับเต่าแมงดาครับ โอ้ย แมงดาก็ได้ประมาณห้าโตพี่น้อง แมงตับเต่าก็ส่ำนี้แล้วครับมื้อนี้ เทิงหมานเทิงม่วนครับพี่น้อง ครับ ก็ขอบคุณพ่อแม่พี่น้องที่เข้ามารับชมคลิปนี้เนาะครับ ก็ฝากกดไลค์ กดแชร์ กดติดตามเพื่อสิบ่พลาดคลิปต่อไปครับ สำหรับมื้อนี้ก็ขอตัวลากลับบ้านแล้วครับ สวัสดีครับ